จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 11 เดือนมีนาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ ขึ้น 9 ค่ำ วันนี้เป๋นวันศุกร์ญาติโยม เป๋นวันสุดท้ายของสัปดาห์ และก็รายการธรรมะประทีปส่องตาง ก็จะได้ออกเถิงสองรายการ คือภาคเจ๊านี้ก็คือภาคค่ำ ภาคค่ำ ภาคค่ำบึดอาจจะได้ลายออกมา ลายออกนะญาติโยมนะ เพราะว่าเดี๋ยวหลวงพ่อจะได้ไปเอาวัตถุมงคลต่างๆ ตี้จังหวัดละปูน แล้วก็จะรวดไปทำบุญในงานศพและรับพระราชทานเพลิงศพพรุ่งนี้ตี้วัดเมืองมาง เจียงใหม่ อันนี้ก็แจ้งประกาศหื้อญาติโยม ท่านสาธุชนตังหลาย ต๋อนเจ๊านี้ก็อากาศก็ฮ้อนๆ ญาติโยม เมื่อคืนนี้ฟ้าคลึ้งคลึ้งนะ นึกว่าทำท่าจะตก บ่ตก แต่ก็อากาศยังเย็นอยู่ ยังเย็นอยู่ ภาคเจ๊ายังเย็นอยู่ แล้วก็ตางวัดของเฮา วัดพระบาทอุดม ก็ได้เตรียมก๋านเตรียมงานขัดสีฉวีวรรณ สิ่งตี้เป๋นอุกรกสกปรกต่างๆ เปื้อจะได้เตรียมต้อนรับศรัทธาญาติโยมตี้จะมาร่วมกิ๋นร่วมตาน ในงานวันตี้ 22 23 แล้วก็ได้ถวายก๋านต้อนรับพระมหาเถระผู้ใหญ่เจ้าคณะภาค เจ้าคณะจังหวัด หลายจังหวัด ในวันตี้ 22 23 นี่ญาติโยม มีนาคมนี่ก็เหลือบ่กี่วัน ใก้ข้อเข้ามาแล้ว วันนี้ก็ตางลูกศิษย์ลูกหาก็จะได้เตรียมสังฆทานนะ เตรียมสังฆทาน มีหลายๆ อย่างตี้จะเตรียมเป๋นสังฆทาน ก๋านงานทุกอย่างนั้นก็ ถ้าเฮาไปรอหื้อมันใก้ขีดใก้ก๊อม มันอะลึกตึกตักแล้วมันจะเอาบ่ตันเนาะ เอาบ่ตัน และสำหรับตี้เจดีย์ เจดีย์ต๋อนนี้ศาลาช่างก็ก่ำลังทำปวนขึ้นไปแหมใหม่เนาะ ทำปวนในช่วงตี้หอระฆังไปเถิงยอดเจดีย์ เจดีย์ เมื่อทำปวนเถิงยอดเจดีย์แล้ว เฮาก็จะได้เตรียมก๋านตี้จะเอาแก๋นยอดเจดีย์เนี่ยใส่เข้าไว้ แล้วก็จะมีก๋านชักรอก ชักรอกอัญเชิญยอดเจดีย์ขึ้นประดิษฐานในวันตี้ 23 มีนาคมนะ วันนั้นเป๋นวันราชาโชค วันมะหิต วันร่มหลวง ญาติโยม วันร่มหลวงเลย วันเงินวันทองเน่อ วันตี้ 23 นี่นะ เฮาจะได้ร่วมด้วยช่วยกั๋น และสำหรับเป๋นพลอย เป๋นแก้วแหวนแสนสิ่ง ตี้เฮาได้บริจาคให้ฮอม ก็จะได้ติดยอด วันนี้ วันพูกนี้หลวงพ่อก็จะได้ไปตี้วัดกู่ม่าน เราจะไปดูว่าใก้เสร็จหรือยัง ใก้เสร็จหรือยัง เสร็จแล้วเปิ้นก็จะได้นำมา เจ้าอาวาสวัดกู่ม่านนี่เปิ้นจะได้นำมาวันศุกร์หน้าปู้นเน่อ วันตี้ 18 เปิ้นจะได้มาตั้งไอ้หลัก ตั้งลอก ตั้งหยังขึ้นไปเรียบร้อย ญาติโยม หลังจากตี้วันตี้ 17 เฮาบรรจุพระบรมสารีริกธาตุ ต๋อนเจ๊านี่ก็จะมีก๋านบวงสรวงเจิญเทพเทพารักษ์ โดยท่านอาจ๋ารย์มหาแสง คุณพัฒน์นะ อาจ๋ารย์มหาแสงก็จะมาเป๋นเก๊ากรรมพิธี เจิญญาติโยมทุกหลังคาเฮือน ได้เตรียมมาใส่บาตรญาติปก ได้นิมนต์ตุ๊เจ้าพระเจ้าเก้าต๋นนะ เก้าต๋นนะ เจริญชัยมงคลคาถา ชยันโต บรรจุสิ่งของต่างๆ โอ้ มีนัก ญาติโยมเอามาให้มาฮอม เป๋นแก้วแหวนแสนสิ่ง เป๋นทอง เป๋นหยังเนี่ย โอ้ เปิ้นว่าขอบรรจุไว้เจดีย์เน่อหลวงป้อเน่อ หื้อมันอยู่เป๋นร้อยๆ ปี๋ เถิงแม้ว่าเฮาล้มหายต๋ายจากไป สิ่งตี้เฮาได้ตานได้ไว้หื้ออนุชนรุ่นหลังได้กราบได้ไหว้ได้สักการะบูชาเนี่ย มันเป๋นความภาคภูมิใจ๋ ภาคภูมิใจ๋ เพราะฉะนั้นวันตี้ 17 เมื่อเจ๊า ญาติโยมก็ 7 โมงมารวมกั๋น ในช่วงนี้ก็เตรียมความพร้อมละ ช่วง 7 โมงเกิ่งเนี่ย เตรียมความพร้อม พระสงฆ์พร้อม แล้วก็จะได้ชักลอก เอาเป๋นชุดเป๋นชุดขึ้นไปบรรจุตี้ใก้ๆ หอระฆัง บนหอระฆังน้อย มีป่อง มีฮู มีตี้โขง ตี้เปิ้นเตรียมไว้ บรรจุแล้วก็จะได้ปิด แล้วก็มีฮูออกมา เปื้อจะได้แผ่พลังอันสำคัญ ปกป้องรักษาวัดวาอาราม ศรัทธาญาติโยมไปมาไหว้มาสาสักการะบูชา จะเป๋นบุญเป๋นกุศลเป๋นพลังหื้อเกิดขึ้นนะ เพราะฉะนั้นวันตี้ 17 นี่ก็ญาติโยม บางท่านก็มีแก้วมีแสง บางท่านก็เอาสิ่งของต่างๆ มาให้มาฮอม เตรียมความพร้อมแล้ว เฮาก็จะได้ใส่พานใส่ถาด แล้วก็ถ่ายรูปไว้ว่าต่อไปเฮาจะบ่ได้หันละ อยู่บนเจดีย์นะ ถ่ายรูปไว้ว่าบรรจุอะหยังพ่อง ป้อน้อยนวล พรหมมูล บ้านต้นส้านสามัคคี วันนั้นก็เอาพระยืน พระพิษณุ แล้วก็เอาพระปางนาคปกมาฮอมเลิบ ป้อนวลถ้ามาได้ก็มากั๋นวันตี้ 17 เมื่อเจ๊า 7 โมงเจ๊า มาพร้อมกั๋น นี่ ท่านนึ่งก็คือเดือนเป็งอะ เดือน 6 เป็ง 6 เป็ง หลังจากบรรจุพระธาตุเจดีย์เรียบร้อย วัตถุมงคลพระบรมสารีริกธาตุ แล้วก็สัก 9 โมงเกิ่ง 10 โมง เฮาก็จะได้ไปร่วมในงานพิธีสรงน้ำพระธาตุ สรงน้ำกู่ หลวงพ่อพระเทพ พระครูเทพวุฒิคุณ วัดเทพอำนวย ทางไชยปราการปู้นก็จะได้ไปร่วมสรงน้ำพระเจ้าตนหลวง วัดถ้ำตับเตา นี่ญาติโยมมีหลายวัด หลายวัด เดือนเป็ง เดือน 6 เป็งเนี่ยนะ เพราะฉะนั้นญาติโยม วันนี้ได้มาปะมาปบ สักกำก็จะได้เตรียมความพร้อมเดินทางเข้าสู่ละปูน เพื่อจะได้ไปเอาพระบรมสารีริกธาตุตี้คงค้างนะ ตี้โยมเปิ้นถวายนะ ถวายมาบรรจุยังพระธาตุของเฮาเนี่ยนะ แล้วก็จะได้ร่วมทำบุญในงานพระราชทานเพลิงศพตี้วัด ในเมืองเจียงใหม่ วันพูกนี้แหมวันนึ่ง ก็เสร็จพิธีก๋าน วันนี้ตางลูกศิษย์ลูกหาก็จะดูแลสถานตี้ เก็บกวาดอาวาสสถาน ทาสีทาหยัง ลาพรแหมใหม่ หื้อมันสดใสไวยะ สดใสไวยะ อันใดตี้จะซ่อมจะแป๋งจะทำก็ได้ร่วมด้วยช่วยกั๋นนะ ญาติโยมนะ วัดเฮาก็จะก้านกุ่งรุ่งเรือง มีแสงมีสีมีหยังเกิดขึ้น ก็ได้อาศัยความสันตะ ความสมานสามัคคี วันตี้ 18 นี่เฮาจะได้พัฒนาใหญ่เน่อญาติโยมเน่อ เจิญมาร่วมกั๋น ตางคณะกรรมการศรัทธาญาติโยม ตางครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ก๋องงานเลขาอำเภอ เลขาต๋ำบล เปิ้นก็ได้มาเตรียมความพร้อม เตรียมความพร้อม นี่ก็แจ้งหื้อญาติโยมตังหลายฮับทราบ วันตี้ 18 แรม 1 ค่ำ แรม 5 6 7 วัน วันนี้วันตี้ 11 นะ วันนี้จะเอาธรรมะตางสุขใจ๋มาฝากหื้อแก่ศรัทธาญาติโยม ตะวานี้เอาโลกมืด วันนี้เอาเรื่องมุมมืด มุมมืดนี่จะแคบเข้ามาแหมหน้อย มุมก็คือมุมมืด เปิ้นก็บอกว่าในเวลารัตติกาลก๋างคืนเนี่ย ความมืดปกคลุมอยู่ ณ ตี้ใด ตี้นั้นก็เป๋นตี้ระแวงภัย เวลาเข้าไปสู่ตี้มืดๆ คนเฮาจึงบ่ไว้วางใจ๋นัก อย่างน้อยกั๋วสัตว์ตี้มีพิษมากัดต่อย สับต่อย บางทีก็กั๋วผี กั๋วผีหลอกอย่างมาก ตี้กั๋วคนร้ายจะแอบ บางทีก็กั๋วคนร้ายแอบซ่อนอยู่ในตี้มืดนั้น ในความประพฤติหรือกิริยาของคนเฮาก็เช่นเดียวกั๋น ถ้าใผผู้ใดมีก๋านกระทำอันมืดมัว ไม่แจ่มแจ้ง ก็เป๋นผู้ตี้น่าระแวงของเปื้อนฝูง เพราะดีบ่ดีเปื้อนเฮาจะเผาเฮือนเอา ญาติโยม ในจิตใจ๋ของคนเฮาแต่ละคนนี้ บางทีก็มีความมืดเข้ามาปกคลุมอยู่ เพราะเมฆหมอกแห่งความอยากมีประก๋านต่างๆ มันก่อตั๋วขึ้นในจิต อยากกิ๋น อยากได้ อยากชม อยากเล่น และอยากอะหยังได้ต่อๆ ไปอีกร้อยแปดปันประก๋าน มันก่อตั๋วขึ้นในจิตของคนเฮาบ่ขาดระยะ ถ้าฮู้ตั๋วอยู่ดีก็ดีไป แต่ถ้ายังบ่ฮู้สึกตั๋วเนี่ย ก๋านประพฤติต๋ามใจ๋อยากอยู่เรื่อยไป ตี้เป๋นความโลภ ความโกรธ ความหลง จิตใจ๋นี้มันก็จะมืดมัวไปในตี้สุด ลองได้ใจ๋มืดแล้วเนี่ย ก็ต้องมีอะหยังตี้น่ากั๋วแอบแฝงอยู่ในมุมมืด เขาจะทำอะหยังในลักษณะตี้คนอื่นเขาดูบ่ออก ทำหื้อคนอื่นเขาแปลกใจ๋ไปต๋ามๆ กั๋นว่า เป๋นจาใดหนอ เขาจึง คนยังเป๋นอย่างนั้นไปได้ ปะโธ่ หน้าต๋าดีๆ แต๊ บ่น่าจะเป๋นคนอย่างนั้นอย่างนี้เลย เรื่องตี้บ่น่าทำเขาก็ทำ เรื่องตี้บ่น่าอู้พูดเขาก็อู้พูดไป เป๋นจาใดเขาทำ เป๋นจาใดเขาทำบ่ได้ อู้บ่ได้เล่า ในเมื่อแม้ตั๋วเขาเองบางทีก็บ่ฮู้จักตั๋วเองด้วยซ้ำไป ในฐานะยศศักดิ์ภูมิปัญญาของตั๋วเองเปียงใด เขาก็ยังดูบ่ออก แล้วก็เรื่องอะหยังตี้คนอื่นจะมาดูบอกว่า ตี้เขาเป๋นอย่างอั้นก็เพราะเหตุนั้นเหตุนี้ จริงอยู่ความตุ๊กข์เป๋นภัยอันยิ่งใหญ่ของโลก จากความตุ๊กข์แล้วบ่มีหยังตี้จะน่ากั๋วแล้ว แต่ในยามตี้คนเฮามีจิตใจ๋มืดมัวแล้ว เขาก็งมงายแต่ความตุ๊กข์ เขาจะตะกุยตะกายไปได้ในตี้ทุกหนทุกแห่ง บ่น่าจะเป๋นสวรรค์วิมาน คือนรกโลกันตร์ก็ต๋าม อวิชชายะ นิโต โลโก เวกิจฉา ภัพพสาติ สัพปะริเลปะนัง ภูมิ ทุกขมัสสะ มัทพยันติ โลกอันเป๋นอวิชชาปิดบังแล้วเนี่ย เพราะความอยากมีประก๋านต่างๆ มันจึงบ่มีความเปิดเลย ความอยากเป๋นเครื่องฉาบทาสัตว์โลกหื้อติดอยู่ ความตุ๊กข์ก็จึงเกิดเป๋นภัยของเขา นี่เป๋นพุทธภาษิต จุลนิเทศ ขุททกนิกาย เรื่องพระอาชิตะเถระ เนี่ย มุมมืด มุมมืด ญาติโยมนะ แต่ว่านี่โลกมืด มุมมืด มุมมืดก็คือจิตใจ๋เฮาบอด จิตใจ๋เฮาเศร้าหมอง จิตใจ๋บ่สว่าง เมื่อจิตใจ๋มืด จิตใจ๋เศร้าหมอง จิตใจ๋บ่สว่างน่ะ มันเป๋นเหตุแห่งก๋านทำอะหยังผิดๆ ถูกๆ ญาติโยม ผิดๆ ถูกๆ นี่เฮาก็จะต้องฝึกฝน จะต้องหมั่นทำตี้เป๋นกุศล คือคุณงามความดี ตาน ศีล บำเพ็ญเจริญสมาธิภาวนา ก็จะเป๋นนำมาแห่งความสุขความเจริญในบั้นปลายชีวิตของเฮาในปัจจุบันและอนาคตต่อไป เนี่ยญาติโยม เอาละ วันนี้ ก่อนจากกั๋นก็ต้องมาอนุโมทนาเน่อญาติโยมเน่อ ตี้เฮาจะได้ร่วมด้วยช่วยกั๋นกิ๋นตาน กิ๋นตานในงานค่ายทำบุญวัฒนมงคลอายุ 70 ปี๋ หลวงป้อ แล้วก็ทำบุญยกยอดฉัตรเจดีย์ของวัดพระบาทอุดมนะ ก๋านทำบุญร่วมกั๋นนี่ บางคนมันไปเล่าลือกั๋นว่าหลวงป้อนี่มีสตางค์ว่ะ มีสตางค์เป๋น 6 ล้าน เกิดมาชีวิตด้วยสัจธรรมของตุ๊เจ้าของพระสงฆ์เนี่ย บ่เกยหันเงินล้าน ญาติโยมเน่อ บ่เกยหันเงินล้าน แต่ว่าเกยหันเงินวัด ในบัญชีของวัดเนี่ย มันมีล้าน ล้านกว่าเนี่ย เต้าเอี้ย ตี้บวชมาตั้งแต่น้อยเถิงใหญ่นะ เข้าใจ๋ว่าทำบุญเนี่ย หลวงป้อรวย บ่ต้องมาทำบุญละ มันอู้จ๋าปากแบนอู้กั๋นไปทั่วนี่ มันบ่ค่อยดี ญาติโยมนะ เพราะฉะนั้นญาติโยมก็ร่วมด้วยช่วยกั๋น หลวงป้อก็ปอมีส่วนนึ่ง บ่เถิงกับจะมีเงินล้านเงินถัง ญาติโยม เฮาปี๋นึ่งเฮาก็ได้ทำบุญสุนตานไป ถ้าไปกึ๊ดว่าหลวงป้อมีเงินเป๋นล้านๆ เนี่ย โอ้ มันเป๋นก๋านกึ๊ดผิด เป๋นก๋านอู้ด้วยทุจริตปาก ทุจริตปากเนี่ย ญาติโยม แล้วก็บางคนก็เข้าใจ๋ผิด กึ๊ดว่า โอ้ หลวงป้อครูบาแก้วเปิ้นมีเงินละ บ่ต้องไปทำบุญสุนตานฮ่วม อย่างมันไปกัด ไปตัด ไปกั้ง ไปบังบุญกุศลของคนอื่นตี้จะทำร่วมกั๋น เพราะฉะนั้นได้ประกาศเป๋นสัจธรรม ว่าชีวิตเนี่ยได้มาก็ทำไป ได้มาก็ทำไป และบ่เกยครอบครองเงินล้าน ญาติโยมนะ เงินล้าน ถ้าใผอู้เนี่ยหื้อสืบเสาะหา ต้นตอมันมาจากตี้ไหน และได้ยินตี้ไหน ได้ตรวจสอบในธนาคารหรือตี้ใดเนี่ย ญาติโยมนะ มันบ่ดี บ่ดี เป๋นกำอู้กำจ๋าตี้อู้ปดมดเท็จ อู้ปดมดเท็จก็เป๋นทุจริตทางปาก ทุจริตทางปาก หลวงป้อว่า โอ้ เกิดมาชีวิตนี้บ่เกยปะเงินล้านนะ บ่เกยปะเงินล้านสักกำเตื้อนะ บางคนก็เข้าใจ๋ผิดกึ๊ดไปอย่างนั้น โมทนาเน่อญาติโยมตี้จะทำบุญร่วมกั๋น ทำบุญร่วมกั๋น ในวันตี้เฮาจะทำบุญถวาย สิ่งตี้เฮาได้จ้วยกั๋นกึ๊ดกั๋นสร้างยอดฉัตร ยกยอดฉัตร บูรณะเจดีย์นะ แล้วก็ทำบุญสุนตานอายุวัฒนมงคลร่วมกับหลวงป้อ หลวงป้อจะทำบุญอายุครบ 70 เนี่ย ปรารถนาเอาไว้ว่า ขอหื้อมันเถิงสัก 80 อีกนะ ญาติโยม มันจะเถิงบ่เถิง ขอ 80 แหมสัก 10 ปี๋เนาะ จะได้พัฒนาวัดวาอาราม ทำบุญสุนตานทั่วๆ ไปนะ ใผจะว่าอย่างใดก็จ้างเขาเนาะ เพราะว่าเฮาได้ตั้งใจ๋ไว้อย่างนี้เป๋นต้น โม ทนากับญาติโยมตี้มาเมื่อลูนนี้ก็มีนางคำรา อินตา นางปราณี อินตา นายจิรพงษ์ อนุหวัน นางสาวประวีณา บุญเป็ง 109 หมู่ 2 ตำบลแม่อาย อำเภอแม่อาย จังหวัดเชียงใหม่ ทำบุญค่าไฟฟ้าของสถานีอุทิศหื้อแก่พ่อซาว อินตา เน่อ 1,000 บาท เออ โมทนาสาธุเน่อ ญาติโยมลูกหลาน หันประโยชน์ของก๋านเผยแผ่พระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บริจาคเป๋นค่าไฟฟ้าสถานี พร้อมกั๋นนั้นนางคำลา อินตา นางปราณี อินตา นายจิรพงษ์ อนุหวัน นางสาวประวีณา บุญเป็ง 109 หมู่ 2 ตำบลแม่อาย อำเภอแม่อาย เชียงใหม่ ทำบุญร่วมสร้างพระธาตุวัดพระบาทอุดม อุทิศส่งกุศลหื้อป้อซาว อินตา 1,000 บาท ญาติโยม ถัดนั้นมาก็นางคำลา อินตา นางปราณี อินตา นายจิรพงษ์ อนุหวัน นางสาวประวีณา บุญเป็ง 89 หมู่ 2 ตำบลแม่อาย อำเภอแม่อาย อันนี้รับเป๋นเจ้าภาพโต๊ะจีนอาหารเน่อ อุทิศส่งกุศลหื้อป้อซาว อินตา 1,000 บาท โมทนาสาธุ ได้ฮับแล้วเน่อ โมทนาสาธุ ลูกหลานของป้อซาว อินตา จากปั้วบ้านแม่อายแม่แหลงเนาะ ได้ทำบุญสุนตาน พร้อมกั๋นนี้ก็มีตี้เพิ่มเติมมาเมื่อลูนนี้ เอาเงินปัจจัยมามอบ คือแม่สุพัฒน์ บุญช่วย แม่สุพัฒน์ บุญช่วย ลูกหลาน อายุเปิ้น 94 นะ แม่สุพัฒน์ อุตส่าห์ขึ้นมาทำบุญสุนตานสวกไม้เต๊า บอกว่าลูกหลานทำบุญทำตาน ทำได้เยียะก๋านเยียะงานก็กิ๋นกับลูกหลาน เออ เอามาฮอมเป๋นสังใหญ่นึ่งชุด 2,000 บาทเน่อ 2,000 บาท โมทนาสาธุ และพร้อมกั๋นนั้นก็มีแม่สุพัฒน์ บุญช่วย เปิ้นก็ฮับเป๋นเจ้าภาพร่วมโรงทาน โรงทานนี้จะมอบหื้อป้อหลวงทวีศักดิ์ สุทธเสนา เปิ้นจะทำหม้อใหญ่ หม้อใหญ่เน่อ มีนี้ 300 เน่อ แจ้งหื้อฮับทราบเป๋นกองทุน ถัดมาก็มีป้อน้อยเกษม แม่จันทร์สม วงเขี้ยน อันนี้ปิดทอง ปิดทองยอดฉัตรเจดีย์ 300 บาท แล้วก็ถัดมาป้อน้อยเกษม แม่จันทร์สม วงเขี้ยน บ้านม่อนปิ่น ค่าน้ำค่าไฟ 200 บาท ป้อหนานขจร แม่หมาย บ้านลานใน ค่าน้ำค่าไฟวัดพระธาตุศรีมหาโพธิ์โต่งน้ำร้อน 100 บาท ค่าไฟฟ้าสถานีวิทยุพระบาทอุดม 100 บาท แล้วก็ถวายสร้างบันไดพระธาตุสี่สองเมือง 100 บาท โมทนาสาธุกับทุกท่านตี้ได้ให้ได้ฮอมในช่วงสุดท้าย แล้วก็ตี้ส่งผ่าน ส่งผ่านแม่จองมาทางแม่จงดี ก็มีขึ้นพ่อหมออินทร์ แม่จงดี ศรีกันทา อันนี้สังใหญ่สังเล็ก สังเล็กนึ่งสัง 1,000 บาท แม่บุญเรือง ชัยเงิน พร้อมด้วยครอบครัวต้นผึ้ง นึ่งสัง 1,000 บาท แล้วก็แม่สุพัฒน์ บุญช่วย ลูกหลาน นึ่งสังใหญ่ 2,000 บาท โมทนาสาธุ ครบเครื่องรายก๋าน ได้ปะได้พบกั๋นวันนี้ ญาติโยม วันพูกเมื่อเจ๊านี่เฮาก็จะได้ฟังเทปเนาะ ฟังเทปธรรมะนะ เพราะว่าหลวงพ่อก็จะติดภารกิจอยู่ตี้งานศพตี้อำเภอเมืองเจียงใหม่นะ อำเภอเมืองเจียงใหม่ เพราะว่าไปวันนี้ก็จะลวด บ่ต้องปิ๊กไปปิ๊กมา ญาติโยมก็ฟังรายก๋านธรรมะประทีปส่องตางก็บ่ได้ขาดนะ ญาติโยม พยายามจะออกรายก๋าน อยู่ตี้ไหนก็ออกได้ เพราะปัจจัยสำคัญก็คือโทรศัพท์นะ ญาติโยม โทรศัพท์เข้ามาห้องส่ง ห้องส่งก็สแตนด์บายออกไปเยี่ยมเยียน บอกกล่าวข่าวเตือน หื้อแก่ป้อแม่ปี้น้องศรัทธาญาติโยม สำหรับตี้วัดพระบาทอุดมน้ำบ่อซาวาเฮาต๋อนนี้ก็ พระเณรก็บ่ได้อยู่ได้ยางเด้อ ได้อยู่ได้ยางจ้วยกั๋นขัดสีฉวีวรรณ ตี้ไหนมันสกปรก ก๋ำปงก๋ำแปง พระธาตุพระบาท พระธาตุพระบาท เดี๋ยวนี้ขึ้นมาตี้บน บนฐานของครูบาศรีวิชัย ล้างเรียบร้อยแล้ว วันนี้จะลงสีขาวละ พระเณรก็จะลงสีขาว เสร็จแล้วก็มาตี้พระธาตุเก่าแก่ของวัดพระบาทอุดมแห่งดวงนึ่ง ก็คือบนวิปัสสนานี่ก็จะได้ล้างไอ้ก๋ำแปงแก้วก่อน ก๋ำแปงแก้วรอบ เสร็จแล้วก็ล้างองค์ธาตุ มันหลายปี๋ ญาติโยมตี้เฮาได้เฉลิมฉลองหลายปี๋ มันก็เก่าค่ำคร่า แล้วก็มีสีต่างๆ สกปรกรกรุงรัง บางทีก็แตก บางทีก็เลิบ จะหื้อมันสดใสไว้เยียะ เตรียมต้อนรับปี้น้องญาติโยมทุกสารทิศเน่อ ไปแอ่วเมืองฝาง